이 레이저 용접이 미래 산업에 큰 역할을 하게 될 것 같은데, 자, 이 레이저 용접을 사용하게 될 경우에 산업 현장에 가져올 수 있는 변화 궁금합니다. 네, 인건비를 줄이는데도 큰 역할을 할 수가 있습니다. 사실 일반적인 용접사의 경우에 하루 인건비는 지역마다 편차가 있을 수 있지만 25만 원에서 35만 원으로 고용하는 사람 입장에서는 부담스러운 고가입니다. 용접일이라는 게 하루 만에 끝나지 않는 경우가 많습니다. 반면에 레이저 용접은 오랜 경력을 필요로 하지 않고 초보자도 바로 용접할 수 있기 때문에 인건비에서 40% 이상 절감할 수가 있습니다.